예, 제주엔 비가 그쳤지만 강풍특보가 내려진 가운데 강한 바람이 불고 있습니다. 한라산에는 100mm 넘는 폭우가 쏟아졌습니다. 취재기자 연결합니다. 유종민 기자. 네, 제주입니다. 자, 이 비는 그쳤는데 바람이 강하다고요? 네, 그렇습니다. 제주는 지금도 강한 바람이 불고 있습니다. 해상에는 풍랑특보가 내려져 높은 파도가 일고 있습니다. 어선은 물론 일부 여객선 운항도 통제되고 있습니다. 어제 오후부터 내리기 시작한 비는 지금은 거의 그친 상태입니다. 호우특보는 모두 해제됐습니다. 하지만 한라산과 일부 지역에는 많은 비가 내렸습니다. 한라산 삼각봉에는 100mm가 넘는 폭우가 쏟아졌고 해안 지역에도 10에서 40mm의 비가 내렸습니다. 문제는 강한 바람입니다. 제주 전역에 강풍특보가 내려진 가운데 해안 지역에는 초속 10m 안팎의 바람이 불고 있습니다. 일부 지역에는 순간 최대 풍속 20m의 강풍이 불고 있습니다. 이 때문에 강풍 피해가 우려되고 있습니다. 현재 항공기 운항은 이루어지고 있습니다. 하지만 순간 돌풍으로 운항에 지장을 줄 수도 있습니다. 어제는 강풍으로 일부 항공기 운항이 지연되기도 했습니다. 기상 상태가 조금씩 좋아지고 있지만 오후까지는 궂은 날씨가 이어질 전망이어서 주의가 요구되고 있습니다. 지금까지 제주에서 YTN 유종민입니다.